এ সুমনা, সুমনা, দিও, করে দিও। কেনে? ও কেনে আবার গিয়া আবার আইলে? না, আমি চিন্তা করছি, ভালা লাগে না আজকে এই কাম অবশ্য। তোমার বাপর বাড়ি, আমার বাপর বাড়ি। সত্যি? ওই। কি দেখো? ওই কি বললাম? তো বলতে, তুই কি শার্ট পিন্দিয়া তুই নিয়ে গেছিস? ওটাই তো। আচ্ছা, চল, চল, আমি ঠিক আছে। আমার শাড়ি ঠিক আছে না নি? ঠিক আছে, ঠিক আছে, ঠিক আছে। ঠিক আছে। ঠিক আছে না নি? এরকম না। তোমার মনে কিলান কইলা আমার বাপর বাড়ি থইয়া যাইতা? আমার মনে তখন কইছে তোমার বাপর বাড়ি গেলে। আও, পাগলামি। আও। আপনি গাড়ি থামাইলেন, আপনার গাড়ি থামাইতে সুজা যাবা। না, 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 অবাক, অবাক, আমার দিলে যাবে। কিতা মতো তুমি, হে? আমরার বাড়ির রাস্তা তো ও বাইদি বামে দি যাইয়া। আরে বাবা, সুজা হই যিতা। তোমার তান বাড়ি বাড়ি যাইরাম না তো। যাইরাম তো আমরার বাড়ি মুখা। আব্বার মারে দেখছি না কতদিন ধরি। যাবা টান মানে? মানে কিতা? কিতা মাতরায় তুমি? কিতা মাতলাম? রাস্তার মাঝে কেনে চিল্লানি লইরায়, ম্যাডাম, বুঝলাম না। তুমি কইয়া আনছো কিতা? কইয়া আনছি কিতা? ও কইছি তোমার বাপর বাড়ি যাইতে। ইখান না কইলে তুমি বাড়িলে না অনে। ওই। এট মেটি, মেট মেটি। ও মাই সিরিলার, ও মাই ফারিলার, ও মাই। কথা কইলা না তুমি। তুমি আমার কইয়া আনছো কিতা? তুমি এখন কররায়টা কিতা? হ্যাঁ, ড্রাইভারের সামনে তুমি কররায় কিতা? করিও না। আরে কইছি আমি আমার ও, যাও, যাও, সামনে যাও। এই, খালি গাড়ি স্টার্ট দিবা, খুব খবর অইবো। তোমারে আমি কইছি আমার বাপর বাড়ি যাইতাম, তুমি আমারে কইয়া লই আইছো। আচ্ছা, আজকে যাই, আমার আম্মা আব্বা শরীর ভালা না, বুঝছো নি? তা কইছি। দেখরায় নি, হে, আমার লগে জালিয়াতি লাগাই দিছইন, ঘরর বউর লগে জালিয়াতি। এছাড়া আমার কিচ্ছু করার আছে না। চুপ। যতটা দিন আমি তোমারে কইছি বলে বাপর বাড়ি যাইতাম, আমার আমি কেনে যাইতাম? যাইতাম কেনে? তোমার বাপর বাড়ি যখন যাইতাম, মাই খাড়া খাড়া কাপড় বদলি দিছো গো, খাড়া খাড়া কাপড় বদলি দিছো। যাবার সামনে কান্দো। না, ড্রাইভার, আপনে যেখান থাকি আমরারে লইয়া আইছইন, ওখানে লইয়া যাউক, আমি বাসাত যাইমু। লক্ষ্মী বোন আমার। এরে, হুনো, আমার কোনো মান সম্মান রাখি। আরে, চুপ! আরে ড্রাইভার ভাই, আমরারে যেখান থাকি লইয়া আইছইন, ওখানে যাইবা। তুমি আমার লগে এখানে এই জালিয়াতিটা করছো। আমার কথাটা হুনো। আমার কথা, আমার ভুল। প্লিজ না, তোমারে আমি একটা জিনিস বুঝাই পারি না। আমি কতদিন তোমারে না করছি আমার লগে বেইমানি করতায় না, প্রতারণা করতায় না। ঘরর মাঝে ঘরর বউর লগে বেইমানি মাতি মাতি যে তোমার একটা অভ্যাস অই গেছে, তুমি ইখান বুঝরায় নি? তুমি আমারে কইছো আমার বাপর বাড়িত লইয়া যাইতায়, তুমি এখন আনিয়া কই লইয়া যাইরায়? তোমার বাড়িত লইয়া যাইরায়। কেনে ই বেইমানিটা করে কেনে আমার লগে লইয়া আইছো তুমি কেন? হ্যাঁ, আর রাস্তার মাঝে ওখান সিন ক্রিয়েট কররায় আমার লগে। হ্যাঁ, তুমি প্রত্যেকটা সময় আমার লগে ওটা করো, তুমি প্রত্যেকটা সময় একটা করতা করো আর একটা। তোমার লাগি মিছা মাতি কতদিন কইছি না নি? আব্বা মারে দেখা দিতাম, কত বায়না ধরো তোমার, তোমার এই বেমার অই যায়, সেই বেমার অই যায়, তুমি মাথা তুলতে পারো না, মাথাত বেদনা, পেট না, পেটো বেদনা, তুমি সিনাত বেদনা, সবতাত বেদনা মারি যায় আমার মা বাপরে দেখার কথা কইলে। আর তোমার মা বাপরে দেখার কথা কইলে মাইক দিয়ে একবারে খাড়া খাড়া 5 মিনিটর ভিতরে রেডি অই গেছো। ও ভাই, কিতা করতাম? বাউয়ে যাইতাম না সুজা যাইতাম? কউক্কা, রাস্তার মাঝে উবাই দিছি। যাও, সুজা যাও, সুজা যাও। এরে, হারাওতে। কিতা? যাইরা গি মনো আছে নি কোনটা? কিতা মনো আছে? ভাইসাবে নু ফোন দিয়া কইলা আজকে বিকেলে তারার নু দাওয়াত আমরার। বিকেলে যাইতাম। বললে এখন রোজে দিয়ে বইতাম। আমি কাম সারিয়া আই, বিকেলে তো অবশ্যই যাইমু। তোমারে তো মনো করিয়া দেওয়া লাগে গো, তোমার ব্রেন নু তো থাকে না তো, যে বউয়ে কিতা কইলা, বউয়ে কিতা চাইন, ইটা তোমার কিচ্ছু মনো থাকে না, সোনা। আমার ব্রেনও ঠিকও থাকে, তোমার ব্রেনও থাকে না। আমার কুনুগুর বাড়ি যাইবার কথা কইলে, সেই সময় তোমার মুখটা বেজার অই যায়, তুমি যাইতে চাও না। আল্লাহ, ওই সে তো শুনি আরেক মাতো আইছো। আমার কত খুশি লাগে, ভাইসাবে আমরারে দাওয়াত দিছইন, যাইমু একলগে। জলদি আইবো। এর বাদে দেখি তোমার আমার কতবার ফোন দেওয়া লাগবো, কই গো, আইরায় নি, আইরায় নি, কত সময় লাগবো। কেনে অত ফোন দিতা কেনে? আমরা বিকালে যাইতাম, বিকালে আগে তো আইলে অইছে। দেখো না আমি। আচ্ছা, আর কোন কথা? ভাইসাবে আখতা ধরি ফোন করি কইলা কিতার লাগি? ইয়াল্লা, আখতা ধরি নায় গো, তাইন আমারে কতদিন থাকি কইরা। অইলে আমি তোমারে কইরাম, তোমার তো সময়ও অর না। আইজ কইছইন ভাইসাবে যাওয়াও লাগবো বিকালে। কোনো অনুষ্ঠান অনুষ্ঠান নেই। আমি জানি না, তবে গেলে বুঝা যায়। কোনো অনুষ্ঠান ছাড়া তো তাইন আমরারে কইতা না, নিশ্চিত কোনো দরকার বা কিছু প্রোগ্রাম গ্রাম কররা, আর নয়তো কওয়ার কথা নাইলা। আচ্ছা, আচ্ছা, ওখান জানা দরকার, কোনো অনুষ্ঠান ওই গিফট নেওয়া লাগবে। এরে, প্রোগ্রাম অউক আর যেছাতা অউক, ইতা তুকাইয়া আমরা কিতা করতাম? হি ভাইয়ে বইনরে ফোন দিয়া কইছইন আমি আর তুমি যাইতাম, যাইমু, শেষ। জি, বুঝছি এখন। আপনার সব কথা আমি বুঝতে পেরেছি। যাইতাম তো বিকালে, ওকে যাইমু। এরে হুনো, ঠিক আছে কইলে অইতো না, বিকালর আগে যেন বাড়িত আওয়া অয়, আর বারবার যেন আমার ফোন না দেওয়া লাগে। জি আচ্ছা, আচ্ছা আরো কোনো কথা কইছি। বাপর বাড়ি তোমার আত্মীয় স্বজনর বাড়ি যাইতে অইলো না, অত খুশি, অত খুশিটা কিতার লাগি? আমার একটা জিনিস বুঝাও। খুশি অইমু না নি, তারারে আমি রাখি আইছি, কতদিন অইছে আমি তারারে দেখছি না, তো আখতা আমি দেখা দিমু, আমার কত ভালা লাগে তুমি জানো নি? আমি তো সবসময় তোমার কান্দাত তো থাকি, তোমার বাড়িত তো থাকি, আমি তো তারার লগে থাকি না এখন, বিয়া অওয়ার বাদ থাকি যাইনি এখন। আচ্ছা, অউ কথা। তে আমার কোনো আত্মীয় স্বজনর বাড়ি যাওয়ার কথা কইলে, ই সময় দেখি তুমি খুশি অও না। কারণটা কিতা? দেখো, তুমি উল্টা মাতরায়, তুমি উল্টা মাতরায়। আমি সবসময় আমার খুশি লাগে, আমি পাখানিত গেলে আমার বেশি ভালা লাগে। কিন্তু জি না, খালি তোমার কুনুগুর বাড়ি যাইতে অইলে খুব খুশি, আর আমার কুনুগুর বাড়ির কথা হুনিয়ারলেও না, মুখটা বেজার অই যায়। ইয়া আল্লাহ, ইলা তো অইবো। দেখো চাইন, আমার কতদিন অইছে আমি তারার কান্দা কাছে যাইয়ার না, আর আখতা আমারে তারা দাওয়াত দিছইন, আমার ভালা লাগবো না নি কও? আমার ভাইসাবর এমনেও আমার লাগি মায়া বেশি। আমি কই কিতা, তুমি কও কিতা? আমার কথার দিকে খালি ইয়ো, তুমি উল্টা মাতরায় না নি, আমি উল্টা মাতরাম। আমি কইছি আমার কুনুগুর বাড়ি যাওয়ার কথা কইলে, ই সময় তোমারে আমার ঠেলানি লাগে, রেডি অও, রেডি অও, না তে গিয়া কিতা করতাম, যাইতাম নায়। আর তোমার কুনুগুর বাড়ির কথা কইতে অইলে আমি কামো যাইরাম, আইও বিকালকুর আগে আইও, বারবার এক কথা কইরা ফোন দেওয়া লাগবো না, ফোন দিতাম পারতাম না। কিতা খালি? অখন যাইবায় নি না মাইর লাগাই দিছো আমার লগে, কও চাইন। না, যাইতাম নায়। যাইতায় না? দরকার নাই তোমার যাওয়ার। এরকম। তখন ডাক্তার নিয়ে আইস। তো তুমি কইলায় না যাইতায় না। এক কথা বারবার খালি জিজ্ঞাসা করা, যাইবায় নি, কোন সময় যাইবায়? আমি তো কইলাম বিকালে যাইমু। আচ্ছা, নাসিমা আইছে নি স্কুল থাকি? আইছে না আপু। তো তাই আইলে কইও, তাই রেডি থাকতো, তাই লগে লইয়া যাইমু। আচ্ছা, যাইবায় তো। আবার এক কথা, যাইবায় তো। আচ্ছা, তোমার বুঝাইয়া সমস্যা মাতরায় এখানে আমার লগে। আমি না কইছি, সকালে কইছি তো। আমি কইছি আমি বিকাল করে আগে যাইতাম। তে যাইবায় নি না যাইতায় না, তে যাইতাম। তুমি না আবার ভুলি যাও, ইতা মনো থাকে না তোমার। জি না, আমার মনো রাখো, তোমার কথা আমি করছি। তুমি দেখতাম কলছেন না। এখন যাইতাম পারি না আমি? জি, যাও। দেখিয়া যাইও। কিতা দেখিয়া যাইতাম? রাস্তা দেখিয়া যাইতায়। আচ্ছা। দেখো, সে আমার কি ইয়ার্কি করে না নি? আজকে আবার তো টং সিন, মাই তো মাই। বিনয়নে কেহ চাহে না, তুমি তারে ডাকিবে না গো। আর সুমনা, বড় আশা করে এসেছি গো, কাছে ডেকে নাও ফিরাই। হ্যাঁ, সুমনা। জি। ভাইয়া। কিতা? আও। কিতা অইছে? কিচ্ছু অইছে না গো। আম্মা আব্বা আইরা বিকালে। কার? কার? তোমার রে সোনা। কার? তোমার গো। নাটক বন্ধ করবায় নি তুমি? হ্যাঁ? আমি একটু আগে ফোন করছি। আব্বা আম্মা একটু আগে ফোন করছো? বিশ্বাস করো। আমি বিকালকু বেলা গতকালকে আব্বারে কল দিছি, আব্বার কইছইন শরীর খারাপ। সকালকু বেলা আব্বারে কল দিছি, ফোন বন্ধ। তুমি কোন সময় মাতিলায়, কোন সময় জানলায়? আমার দায়িত্ব তোমারে কওয়ার, আমি তোমারে বুঝবো, শেষ। নাটকটা আল্লাহর বাদ দিছে এখন। ওকে, আমি নাটক করলাম, ঠিক আছে? করিও না। আমি নাটক করলাম, বালা। কেনে, তুমি কিতা ভুলি গেছো নি? আগের বার আমার বাপর বাড়িত লইয়া যাওয়ার কথা বলে, নিজের বাপর বাড়িত ওটা মনে বুঝাবো। ওটা মনে লিয়া বুঝাবো, ঠিক আছে? কিতা? নাটকটা যে কররায়, আল্লাহ। বিশ্বাস করো। কথা কি একবারই নেই তোমার লগে? এ রে, হাছা কইবে। ও, জব্বারও মোবাইলে ফোন দিছি। বললাম, "কান্দাত কে?" কয়, "তোমার হউর।" ও মাতলাম আবার। হাছা কইরায় নি তুমি? পাগল হইছো না? তুমি মিছা কথা বলো। ও, এরে। জবর, এরে, এরে, এরে। আমার হাছা নি। বয়স হইয়া গেছে। ইয়ো, আচ্ছা, তো এরে, কোনো বাজার নাই, ও না, সুজনরে দিয়ে। বাজার তো বেন না, বাজার না, বাজার তো রেডি করে দিন। কিতা কিতা জানতাম, কইয়া তো না, ওর তো কত তাই গিয়ে হইলো, আমার কত যে তাই তাই ইচ্ছা, তোমার বাপ, তোমার মায়ে খাইতা, কিতা কিতা তারা বালা হইন রান্ধো, সাজারে খুব জবর তো মশলা বাটি বাটবো। রে, তুমি গরুর মাংস আনিয়া বাজার তো নাই, তে ফ্রিজে ফ্রিজে তো সিঙ্গা মাংস আছে। এগুলো রাখি দিছো, কখন কখন বাকি রান্ধো। না রে, আব্বা না, আমি বয়স হয়ে গেছে, এটা সিঙ্গা মাংস আমি কলেজ জানি, সমস্যা নাই। ও, তুমি যে ভালা জামাই, যে ভালা জামাই। আমি তো তারা মায়া করি না। ও তো, আমি বুঝি না, একটা আমার মাথার ধরিলে। এক কাজ করো, তুমি শায়লারে ইয়ে করে রাখো। শায়লা, আচ্ছা, আমি শায়লারে ডাক দিলাম। তুমি যাও গিয়ে, তুমি বাজার। এটা কি জানা লাগে, আমি একটা আচ্ছা, তুমি যদি কিছু না ভুলি যাও, তে আমারে ফোন দিয়া কইয়া, আরো কইয়া দিন, মানে, ইয়া, আমার আব্বা, আব্বা, কতদিন বাদে এই গান শুনতাম। এ, শায়লা! শায়লা! জি, শায়লা। ইয়া রে, বোন, বাহ, আমি কই ওই, আচ্ছা, হুন, শোনা, হুন, sorry, sorry, sorry. এরে, তোর ভাইসাবরে বাজারো পাঠাইছি, কইছি মাংস উংস তা আনতা, আছে তো ফ্রিজো, তুই না নি, শোনা, হুন, ভাবিরে একটু হাতে হাতে মশলা উশলা। ইয়া আল্লাহ, ভাবি, তুমি ইতা লইয়া চিন্তা করিও না, তুমি আমার উপরে দি ছাড়ি দেও, দেখো সব কাম কাজ তোমারে করিয়া দিলাম। দুপুরে আইয়া খাইবা তারা, বুঝছো নি? শোনা, হুন, একটু জলদি জলদি আনো। আচ্ছা, কিতা কিতা রাখবো? ফ্রিজ থেকে মাছ মাংস খাইতাম। মাংস বা করি লইবে, আর তুই আগে আমারে আদা ওটা ওটা একটু বাটিয়া দিলা, শোনা, হুন। ও আফা, ফ্রিজের মধ্যে না আদা আর রসুন বাটা আছে, খালি পিয়াজ পিসালাম, বাকি কিছু না। আমি পিয়াজ অখন কাটিয়া অখন পিসাই দিই। শোনা, হুন, হুন, করিয়া দিলে কি, কতদিন বাদে আমার আব্বা আর আম্মা, এটা তো আর কতদিন হইছে আমি দেখলাম। বুঝলাম, আব্বা আম্মার লাগি মন কান্দেন না নি? আর যাই হোক, তো আজকে আর কিতা হবে? আচ্ছা, আমি করিয়া দিলাম, এগুলো ইয়ে করে দিলে। আচ্ছা, তুমি হামেশা তোমার বাবার বাড়ি গেলে দুই দিন রইয়া আইও, দুই দিন রইয়া, কেনে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচাজি, আপনারে চিনলাম না। আমি অউ এলাকার নেতা, গরিবর বন্ধু। আমার টেকা পয়সার কুনু অভাব নাই, আমারে 10টা টেকা দেও। ও, টেকা পয়সার অভাব নাই, তাইলে 10 টেকা দিতাম কেনে? 10 টেকার আমার দরকার। লগে কে? বউ নি? সুন্দর আছে। কতদিন আগে বিয়া অইছে? বাচ্চা উচ্চা আছে? জি অয়, আছে। চাইরগু, চাইরগু ফুরি। আপনার কুনু সমস্যা নি? তে কিতা মাতো, হি? পাগল মাইনষর লগে মাইনষে অলা মাতইন নি? সুন্দর করি মাতো। জি না, আমরার এখনো বাইচ্চা কাইচ্চা অইছে না। আপনে দোয়া করবা আমরার লাগি। বেটায় কিতা দোয়া করতো? বেটায় কিতা দোয়া করতো? আমার এখন তো বুঝো। আবার। এই, আটকুরা থাকবে সারা জীবন। বাচ্চা, অখন 10 টেকা অইতো না, 20 টেকা দে। আটকুরা থাকবো না নি? ওই, ওই। চুপচাপ দাও, চুপচাপ দাও। না, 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 দিলাও, 20 টেকা দিলাও, দিলাও। আমার ডর করে, চুপচাপ দাও। আমার ডর করে 20 টেকা। আরে, কিতা ডর করতো? আও। কিতা কইন, আটকুরা থাকবো, ইটা কিতা? দিলাও না কেনে 20 টেকা? আরে, এরে, এই? আব্বার আম্মা আইতা কোন সময়, হে? আমি তো সবটা রান্দা বাড়া শেষ। বাবা, আমি তো কল দিলাম, কিছু মাইতে না। আমি কল দিলাম, আব্বার ফোন বন্ধ দেখায়। বন্ধ দেখায়। ভাইসাব, আসসালামু আলাইকুম। ভালা আছইন নি? ভালা আছি, ভালা আছইন নি ভাবি? আচ্ছা, ভালা আছি। ভালা আছি। ভাবি ভালা নি? ভালা আছি, আসসালামু আলাইকুম। ইয়া আল্লাহ, আফা, তুমি আখতা ধরি কিলান অইলা, হে? কও চাই, তুমি তো আও না, ইলান বড় লোক অই গেছো, এরকম ভুলিও গেছো এখন। দূর অই, ইলা মাতিও না, আর কইও না। ওই যে দেখা ভাইসাব, ভাইসাবে আমার ফোন দিয়া বেহুশ করিলে, আইতে অইবো আইজ। আইজ বিকালর ভিতরে তুই আইতে অইবো। আর কিতা করমু? তানরে কইলাম, বুঝাইয়া বুঝাইয়া লইয়া আইলাম। তোমার ভাইসাবে কল দিছে না আমার ওই, ও, বেহুশ করিলছইন ফোন দিয়া, আর কইও না। আছো নি তে ভালা, শরীর ভালা আছে নি তোমার? আলহামদুলিল্লাহ। ভাবি, ভালা আছইন নি তে? আপনার শরীরখান ভালা নি? ও দুলাভাই, আলহামদুলিল্লাহ, আমি খুব ভালা আছি। আপনে ভালা আছইন নি তে? ইয়া মাবুদ, অনো খালি খাড়াইয়া গফ করতায় নি? লইয়া যাও, তারার ভিতরে যাও। একবারে খানির টাইম অই গেছে। যাও, ভাত দেওগি। বাদ দিও, হ্যাঁ। আব্বা, দুলাভাই, আব্বা, আব্বা, আও, ভিতরে যাও। আও, যাও, ভিতরে যাও, যাও। যাও, বাবা, ভিতরে যাও। বহুত খাওয়াই মুশকিল। তারা তো খাইরা না নি। তুমি দেখে খাবো। আচ্ছা, আফা, ইটা লইয়া আপনার চিন্তা করা লাগতো না। আপনে আমার লগে দিয়া কিতা অইছে? কই? কিতা? কিতা? আমার বাবা কই? তোমার বাবা? কই? বাড়ি আসতে আমার আম্মা কই? আমি কি? কই? ইয়া আল্লাহ, ইয়া। কই? আচ্ছা, তোমার কিছু কওয়ার থাকে? তোমার কিছু কওয়ার থাকে? আমার বোন কিতা জামাই দিয়ে কিছু কওয়ার ও মাই, ও মাই, হ্যাঁ? তুমি কিতা বললি? কিতা কিছু কওয়ার থাকে? কিতা কিছু কওয়ার থাকে? আগে ইনজেকশন দিছি। কিতা কিছু, এই, আমার কথা তুমি কইলা আমার মা বাপ আইরা। আমার কথা তো তুমি কইছো আমার মা বাপ আইরা। কইছি, তুমি আমার লগে বাটপারি করো কিতা লাগি? তোমার খাইতো, তোমার খাইতো, তোমার তুমি যদি আমার মা বাপরে ঠিক মতো বালা চউখে দেখতা পারো, তে আমি তো তোমার ভাই, বোন, হাবি গুষ্টিরে বালা চউখে তুমি বালা চউখে দেখো না গো। হ্যাঁ? কাল না কিন্তু বালা চউখে দেখো না। তুমি গত পরশু দিন আমারে কইলা আমার বাপর বাড়িত লইয়া যাইরা, কইয়া লইয়া যাইতা তোমার বাপর আমার বাপর বাড়ি তুমি যাও না, এর লাগি কইছি। হ্যাঁ, তুমি আমার বাপর বাড়ি যাও নি। আমার বাপরে তুমি দেখাশোনা করো। আরে, কিতা বেয়াদবি করি? পরে মা, কিতা বেয়াদবি পরে মা। এই, এই। তোমার সিরো, আমার বোন যাবে না। আমার মা বাপরে এখন কল দিয়া নাই। আমার মা বাপ প্রতারণা করছিস কি? প্রতারণা করছি না, আমি, আমার কথা বুঝ, আমার কেন করছিস? ও আতো ইনজেকশন তো, ও আতো দে, ও আতো দে। আমার কথাটা বুঝ। আমার বোন করছিস কিতা লাগি? করছিস কিতা লাগি? দেখ। তোর হাবি গুষ্টি এনে। এই, তোর, আমার মারে কল দে। আমি যেমকে, এখন যেমকে আমার বাপর বাড়ি। তুই প্রত্যেকবার আমার লগে প্রতারণা করছিস। সেদিন ওলান, তুই বেতন পাইছস, আমি কইছি আমার মারে 5000 টেকা দে। তুই দিবে কইয়া কিতা করছস? বাদে দেখি কিতা? তোর মারে দিছিস। দিছি। সমস্যা আছে, ঔষধ আনবা লাগি। তে আমার মা বেমার, একটা অধিকার নাই আমার? অধিকার আছে, তারা তো আল্লায় দিছইন, তোমার আল্লায় তো দিছইন। আমার মার কিতা কোনো অধিকার নাই? আছে। আমার ফুরির কাছ থেকে একটা জিনিস আদায় করতাম? আছে, হ্যাঁ? আছে, ইয়াল্লা। কিতার লাগি? আল্লাহ, তারা খাইয়া কিতার লাগি? মেহমান, মেহমান, আল্লাহ মান। কিতার লাগি? দে। মারি দিছে। এই, তুই বাপ, হ্যাঁ? দে, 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 দে। তারা খাইয়া কল দে, কল দে, কল দে, কল দে, কল দে। আমার কথাটা বুঝো। কল দিলা, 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 দিলা। আমার কথাটা তুই বুঝলি না, তুই পুরা তুই ফরছস। এই শান্ত হইতাম কিতার লাগি? তুই আমার মা বাপরে দেখতে পারছ না কিতা? আমি দেখতাম পারি গো, আমি দেখতাম পারি। এই, পারে না, পারে না, পারে না, আল্লাহ মান। আচ্ছা, তাহলে তো মারবা না, এই, বো, আচ্ছা, বো, বো, তোমার আল্লাহ, তুই মাথা ঠান্ডা, বো, বো, ও বো, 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 আচ্ছা, মানে, বো, ইয়া। আফা, আফা, তার খাওয়া দাওয়া শেষ। কষ্ট করি রান্ধিছি বাড়িছি। আমার মা বাপর লাগি আমি কষ্ট করি রান্ধিছি বাড়িছি। আমি আমার মা বাপর লাগি সারাটা দিন কষ্ট করি রান্ধিছি বাড়িছি। আমার পুরা হার্ট অ্যাটাক করবো, আমার পুরা হার্ট তুই তোর বোন আর বইনর জামাইরে খাওয়াইতে করি না। ও আফা, জানে মারিলি বাইরে গো। দিতাম নি তোরে দুইটা আটলা। দিলাম নি তোরে, যা। যা। ইয়া ভাবি, একত্তরের যুদ্ধ কিন্তু ফেল হয়ে গেছে। দেখ, একত্তরের যুদ্ধ। আমার কথাটা বুঝো। এই বেটা। ইয়া, আমি পাপ করছিলাম না, আমার বোন, এই বেটা। বোন হিসাবে আমি পাপ যদি তুই আমার মা বাপরে যদি তুই সমান চোখে দেখতে না পারস, তুই আমারে হেঙ্গা করছিলি কিতার লাগি? আরে, আরে, এই, তোমার আবেগ নিয়ে রাখি তুমি। এই ফ্রিগু বড় কথা হবে। আরে। আমি কিতা ভুল করছি? আমার বইনরে, বইন জামাইরে আনিয়া কিতা এমন ভুল করছি নি? তোমার মা বাপ সারা জীবন লাগি ওখানে খাবো, আমি না করতাম না। তোমার কারণে আমি বেইমানি হচ্ছি, আর কিছু লাগে না, বুঝছো নি? তুই বেইমানি মাততে কেনে? কেনে তুই বেইমানি মাততে? তুই যদি আমার বাপ মারে আনতে তোর অত অসুবিধা হয়, তুই ডিরেক্ট কইলে না কেনে তোর হাবি গুষ্টির হাইরে আনতো না? তুই বেইমানি মাততে কিতার লাগি? প্রত্যেকটা বার তুই আমার লগে বেইমানি মাতে, বান্দির লাখান খাটাস তুই আমারে। কেনে ইতা করস? করসটা কেনে তুই আমারে অখন ক। তোমার আল্লাহ তুই, এক কথা। আর তো তারা দিন আমি কাম করি। কাম করি, রাঞ্চো খুব ভালা, ওটাই দিছো। এটা কিতা আমার বইনে খাইতো না, বইনে জামাই খাইতো না। তোমার কি হইলে? কিতা, কিতা আছে? ছাগল হইলে, তাহলে আমার ছাগল হইলে। বুঝছো তো? আমার আল্লাহর কসম থাকে, আমার শরীরে আর শক্তি নাই, নাই, নাই। সরি। ও আফা, ও আফা, ভাই সাহেব, ইলাখান মারিও না রে গো। ইলাখান মারে কিতা লাগি? ও, সোনার মাই গো। এই, দেখ, দেখ। ইয়া, আমার বাচ্চা, ছুরি তারে মারি, চল। এখন মা বাপ নাই। তবে আমি যদি ফাঁসি কাল দেখলে না নি, হ্যাঁ? এই, তুই কইছিস কি? এই! তুই কইছিস কি? তো কই গো আবার আইও। তা তো ঠিক আছে। আচ্ছা, আচ্ছা, মনে মনে। ইয়া আল্লাহ। ইয়া, বাবা, কি না সমস্যা, বে? দেখো, এই বাড়িত কেউ আছো নি? তাহলে 10টা 5টা টেকা দেও আমারে। ইয়াল্লা, ইয়াল্লা, তুমি কেনে আইয়া টেকা খুজরায় হে? ই বাড়িত একাত্তরর যুদ্ধ লাগি গেছে। একাত্তরর যুদ্ধ লাগি গেছে? ওই, একাত্তরর যুদ্ধ লাগি গেছে। কর্নেল আর অইলো রাজাকারের যুদ্ধ লাগি গেছে। কর্নেলে কিচ্ছু করতে পারে না, রাজাকার নিয়া ধরিয়া দিল ছেছা, যাও গি ইখান থাকি। রাজাকার নিয়া ধরিয়া দেন নি ছেছা। দেখরায় না মারা তো করলা। কোনো রাজাকার আছে? কিচ্ছু হইতো না, বন্দুকের কান্দাত তানে উবাই বাই করে ওয়াল ফান করি একবার লইয়া যাই। এরে, যাও। বাজা, সাথে ওলা টাস করে ফিরাই, বন্দুকের গুল্লি হইব। আর রাজাকাররা দুইটা বাড়ি আমি গিয়া যাই, ভিতরে হইতাম নাই করিয়া। ইয়াল্লা রে বা সোনা, তুমি চাইরায় না নি ওয়াল ফান করবার খরতায় করি, যাও গি, যাও গি তাড়াতাড়ি। ও আমার বেটি, আমার মনো কত দুঃখ জানো নি তুমি? আমার ও রাজাকারে আমার বউ খাইছে, আমার ফুয়া খাইছে, আমার বাপ খাইছে। বুঝতে, আমার জানো জ্বালা দুইটা বাড়ি দিলেই। ইয়াল্লা, ই রাজাকার, ই রাজাকার না, বুঝাইতাম পারি না বেটারে। যাও বেটা, টেকা পয়সা নাই এখন। আমার এমনে ডরে জান বাঁচের নাই। আমি কোনটা বুঝলাম না। মধ্যে নিয়ে একটা বাড়ি বই দে। ও রাজাকার। ই বাড়ি থাকি আমি মুখি আর কাম করতাম না। ও বেটি, তুই কোন রাজাকার? ইয়াল্লা রে বা সোনা, তোমারে আমি কিলাখান বুঝাইতাম? ই বাড়িত না নি কৃষ্ণলীলা চলের, কৃষ্ণলীলা, কৃষ্ণলীলা বুঝো নি? আর তুমি বুঝতায় কিতা? তোমার মাথাত তো তার ছিড়া, আর তার ছিড়া কিতা কইন? তোমার মাথাত তো আউলাইন জাউলাইন। ওই বে, তুই যেখান কইছস একবারে হাছা। একাত্তরর যুদ্ধ সময় না নি, বন্দুকর গুল্লি আমার ওবায় হামাইছে আর হবায় বার অইয়া গেছে গিয়া। সব যে মাথা যে যত তার সব দিন করি লইছে আউলা জাউলা। ইয়াল্লা রে বা সোনা, তুমি কিতা কইরায়? এখন তুমি আমার মাথারে আউলা জাউলা করি দিলে। যাও, তাড়াতাড়ি যাও। গুল্লি উফরে পড়ি যাও। গুল্লি উফরে। গুল্লি উফরে পড়ি যাও। ওই, ওই, ভাগো, ভাগো, ভাগো। তে বাকি দিলা, মারতাম না নাকি? ইয়াল্লা রে বা সোনা, মারবায় না, পরে আগে নিজের জান খান বাঁচাও। আচ্ছা, আমি। আচ্ছা, একটা দৃষ্টান্ত বুঝলাম না। ভাইসাবে অত পাগল অইয়া আমরারে আনাইলা। আনাইয়া তানোর কোনো খবর নাই। আমরা খাওয়া দাওয়া করলাম, তাইন আমরার লগে নাই। ও যে কইতাছে, আইয়া মাতানি তো। আচ্ছা, ভাবির লগে কোনো প্রবলেম চলে? ভাবির লগে প্রবলেম হইতো? না, না, ভাবির লগে প্রবলেম হইতো কেনে? আমরা দেখলাম আমি বালা পাইয়া ঢুকলাম। তারা কত ঢং ঢাং করলে, প্রবলেম তো আমি কিছু দেখলাম না। কত সুন্দর মাতলা উতলা। প্রবলেম হইতো পয়লা থাকি আমরা বুঝলাম অনে। অনেক জিনিস আছে, বুঝা যায় না। আমার কাছে লাগে না, ভাবির লগে না ভাইসাবর কোনো মনোমালিন্য চলে। কিতা? নাই মনে হয় তোমারে ফোন দিয়া আনাইছো, ওটা ঠিক করে দিতে হবে। আল্লাহ, তুমি পাগল হইছো নি? প্রবলেম কেনে হইতো? আর প্রবলেম যদি হইতো, আমারে আনলা না অনে, আম্মা আব্বারে আনলা। কত অবশ্য মন্দ কইছো, কিন্তু একটা জিনিস না মাততে না। ও যে ভাবি, আমরারে খানি দিয়া তাইন আমরার সামনে থাকি গেলা, এখন পর্যন্ত আইলা নি আমরার সামনে, কামলা ফুরিরে উবা করে দিয়ে। আমি কিচ্ছু বুঝিয়া উঠতাম পারলাম না। আসলে কিছু একটা না একটা আছে, কোনো একটা প্রবলেম আছে তো অবশ্যই আছে। না হইলে কিচ্ছু না। তুমি ইয়া আল্লাহ, কোন সময় থাকি দুলাভাই আর আফারে বওয়াইয়া রাখি দিছি। বেজার হইছো নি তে? না, বেজার হইতাম না। না, না, ভাবি, কিতা, কোনো সমস্যা নেই। না ভাই, কোনো সমস্যা হইতো না। এরে হুনাই নি? ওগো, কই গেলায়? ও ভাই, আলতি, বউর বউর জামাই এসে তুমি খান্দাত তাতে না করি এক যাই খালি। আতে কিতা খবর? তা আছইন তো বালা? ইয়া, জানো নি কিতা হইছে? আমার আব্বা আম্মা আইতাছলা। হুট করে আমার আব্বার শরীর খারাপ হয়ে গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ। কিতা হইছে? আব্বার শরীর খারাপ হয়ে গেছে। এখন একটা টেনশন না, আমি খুব কাছে না বললো কিনা নিয়ে টুকিয়া করিয়া। ও বাবা, দাদা, টেনশন, আমি কইছিলাম, আমি তাই নিয়া। ও, ও শালা। শালা গো। ভাইসাব, খাম না, জি না। না, না, দুলাভাই, ও কিতা কয়? কিতা হইছে? ও, কুলি, গরম পানিতে কুলি উঠি যা, দরজা জুতা খাইছি। দাঁত মনে হয়। ইয়া আল্লাহ, দাঁত। দাঁত মনে হয়। এই গরম পানিতে কুলি মারবো বল। উষ্টা ইয়া করে দিছে দরজা। ইয়া আল্লাহ, ভাই, ভাই। ও। তাহলে বিদেশ আপা বিয়ে, কি তার কোনো দিশা না, দিশা না, অ্যাক্সিডেন্ট হইতো। কাজের মানুষ তুমি কাজে না, মায়া করতে। এখানে যদি মায়া চায় না, তে জগৎমণি কোথায়? পড়ি গেছে একটা মানুষ, তুমি লগালগ ধরতে না। তুমি আছো ফোনের মাত্র, তাই দুখ পাইছে না? একটু ফাঁকনামি কমাইয়া করো। একটু কম করো ফাঁকনামি, কম মাতো। হ্যাঁ? মাততে দাও আমারে। তুমি আমারে দুষাই কিতা লাগি, হ্যাঁ? তাই যে ভাতিল পড়ি গেলাম, দৌড় মুখলাম, কেন আমার দুষ আছে? পড়ি গেছে, দুষটা আইয়া পড়ি গেছে, বাচ্চা। কি হয়েছে, কি হয়েছে? ওই, উষ্টা আইয়া পড়ছে। উষ্টা আইয়া শেষিয়া পড়ছে। আল্লাহ। যা। ইস, ইস, সুন্দর ডাক্তার গো, তো পয়সা মনে হয়। ও, বলো, আমার দুষ আছে। ও, বলো, ওই কি আর উষ্টা নাই? এটা পয়সা ডাক্তার তো দিতে নি। না, এটা কিছু না। ও তো রক্ত তো আসে না। উষ্টা আইয়া শেষিয়া পড়ছে। আজ যদি আসে, কান্দিস না। কান্দিস না গো, বোন। আর মানুষে কিতা বলতে, আমি কিছু আজও ঠিক বলেছে। বুঝছো তুমি? আজও দিয়ে, আর পড়ে যায়। তুমি একটু কম মাতো। তার লগে মাতো এখন, তারার কথা জিকাও। ভাই সাহেব, ব্যবসা কিলা চলে? ভালা চলে নি, আলহামদুলিল্লাহ। জি ভাই সাহেব, ভালা চলে ব্যবসা। আসলে অফিস করার বাদে এই ব্যবসা তেমন একটা সময় দিতাম পারি না। তারপরে তো আল্লাহর রহমতে ভালা চলে। আচ্ছা, ও ভাই সাহেব, কত দিন হইছে আমার না যাও না তুমি? ভাবিরে নিয়া যাই একবার। ও ভাবি, কোন সময় উঠতাম? দেরি হইছে আর। হইছে তে, পাগল হইছ না তুই? মাতবার দে আমরারে। ভাই সাহেব, ভাবিরে লইয়া একটা দিন আনবো। ইয়া আল্লাহ, দুলাভাই, আমি তো যাইতামও চাই, বুঝছইন না নি? আপনার না ভাই সাহেব সময় মিলে না আমারে লইয়া যাওয়ার মতো, তাহলে কালকে আও। সমস্যা নাই। কালকে যাই, আও, সময় তো ও, কালকে যাবি না, তুই তো ঠিক আছে। এমনি তো কিছু জানো নি গো বই। তোমার বাইরে আছে, তো কইয়া যাও, আমার বাবার বাড়িতে লইয়া যাওয়ার মতো কোনো সময় নাই, বুঝছো নি? আজকে কি কিছু জানো নি? কল দিয়া আজকে কল দিলাম তোরে। খালি তুই কইরা আইবে, আমি কইলাম তো তারা আইরা, আইরা। তুই তো ইয়ে করো, আইরা, আইরা। পরে মাতো, সমস্যা কিতা? আইরা, ও আর কি, কোন সময় তুমি আইবা, কোন সময় না, ও, আচ্ছা, ঠিক আছে, তুমি কত মায়া, আমি তোমার বুঝতাম না, আইরা কত মায়া। যাও, এসে বুঝছি। কি আইবি মা? এ, নাসিমা, কোন ক্লাসে পড়াতে তুমি এখন? উঠছো নি, তুমি তো নাকি তা? না, তাই নাইনে পড়ে রাখবো। ও, নাইনো পরীক্ষা। তোমার সাথে ওর ভাই নাইনে বই। খাইতো চায় না, ভাই। জি না, ভাবি, খাইতো চায় না। ও খাইতো চাইতে না, ও আটা মাঝে গুলা অফিস থেকে পড়বে। না। চায় না। এরে, ও বাবা না, মারছে না। ও আফা, তোমার ভাইরে যাতে বুঝাইয়া যাও না, আমার বাপর বাড়ি খান তো লইয়া যাইতাম। বাপর বাড়ি? কোন দিন যেতা তোমার? কোন দিন যেতা? গত পরশু দিন কি আপনি করবে, এই জানেন নি? আচ্ছা, একসাথে সাথে উঠো। হ্যাঁ? উঠো, উঠো। বাড়িতে? উঠ। কি হইছে? এটা তো আমার যাও, উঠে যাও। টাকা কেন বলে না, পয়সা? আমি বাড়িতে যেতাম না, তুই বাড়িতে যাইস, আমার বাবা একটু দেখে আইস। তাহলে তুমি যাইতে পারো না কেন? আমি গো বল, সমস্যা আছে তো বুঝতে। আচ্ছা, কোনো সমস্যা নেই। জি না, আচ্ছা, কোনো সমস্যা না। বাট তোমার চা দিও, চা দিলে দিও। এই, চা দিতাম, সে জোরে শুনি যাবো, ভাইয়া। ভাইয়া। আচ্ছা, ভাই, তুমি পড়া গিয়েও পায়। মার কাছে তোরা তোমার লগে। আসো, সুমনা। সুমনা। জি। ভাই, আও। উফ। তো। আব্বায় ফোন দিছলা। কার? তোমার আব্বায়। তো? না, ফোন দিছইন, কিতা বেটা দাম, ভালা আছো নি? আমি আব্বা ভালা আছি। তারপরে জিজ্ঞাসা করলাম, আম্মার শরীর কিলা? বলে, আছে রে বাবা, ও ভালা, ও মন্দ। তে কালকে রাইতে কইরা ফুরিরে দেখতা, ফুরিরে দেখতা। আমি বললাম, "বাবা, তাই না, সমস্যা কিতা? আউক্কা।" ও আর কি, আইরা বিকালে আইরা কইলো। কে? আমার আব্বা নি? ও, আমার আব্বা, আমার কথা আমি কইরাম। আমার আব্বা। আইরা নি তারা? ও। আউক্কা। আজকে বিকালে? আউক্কা। বহুত নাটক করছো, সোনার চান। আর ইতা নাটক করিও না, বুঝছো নি আমার? পাগল। ঠিক আছে, করো। বাজার খরচ কিছু করা লাগবে না। মাফ চাই, দোয়াও চাই। আমার লগে ইতা নাটক বনবে না, করিও না। ইতা কানে আইতো না। আমার তো বিশ্বাস করো না। না, আমি তোমার কথা বিশ্বাস করি না। তোমারে বিশ্বাস করি না। পুরো পাগল। আমি আধা হইলাম তো। আর তুমি মোবাইল দেখতে না? বাইরে ফোন দিছো? রাখো রে বা, পয়সা। দেখা লাগতো না আমার। আশ্চর্য, তুমি পাগলামি করে না। কিতা পাগলামি করলাম, হ্যাঁ? তুমি রান্না করো। প্রত্যেকটা সময় তুমি একটা কথা কইয়া আরেকটা কথা কও, একটা কথা কইয়া আরেকটা কথা কও, এখান কও আর ওখান করাও আমারে দিয়া। প্রত্যেকবার তুমি নিজর ঘরর বউর লগে তুমি প্রতারণা করো, বেইমানি করো, বাটপারি করো। তুমি এখন কইরা আমার আব্বা আম্মা আইরা, আর তোমার কোন গোষ্ঠীর কোন গুলো মনে হয় আনাইরা, এখন আমার মা বাপ কইয়া আবার আমার লগে বান্দিলে, এখন খাটাইবে সারাদিন, খাটাইয়া আবার তোমার গোষ্ঠীর ভিতরে ফিঞ্জি গিয়ে ওরা খাওয়াবে। এ শালা, এ শালা, শালা কই? আমি কিতা কইতাম? তুমি কিচ্ছু পারো না, তাইরে কইয়া দাও। তাইরে কইয়া দাও, কিছু বলবো না। এ শালা। এ শালা। জি ভাইসাব। এই মরে গেছো কিন্তু। কত সময় ধরে ডাক দিলাম। ভাইসাব। ঘরো কিতা আছে নি? মাছ মাংস আছে নি ফ্রিজো? জি না ভাইসাব, মাছ মাংস কিচ্ছু নাই। ইয়া মাবুদ। বাজারো যাইতে কিতা লাগবো? ও? কে বাজারো যাইতো? আমি? কেনে? আসলে তোমার মা বাপ এরা কেনে বাজারো যাইতে? তুমি আজকে বাজারো গেলে তোমার ঠুংটু। ও, মাইর করিও না। আজকে তো কেউ আইরা না। তাহলে মাইর করতে একবার। তুমি সব মাছ খাবো না, হয়ে গেছে। আইরা বে। তার মা বাপ, হুনো, বাপের মা বাপ। আমার মা বাপ যদি আইরা নি, আর তারা যদি আমি এক গ্লাস পানিও খাওয়াইয়া দেয়, ই বুঝাবি কেমনে? আমার মা বাপ তো আমি বুঝবো না, বাট তুমি যদি আজকে বাজারো গেছো, ঠুংটু করতে গেছো। না, এটা পারে না। তখন তোমার বাড়িতে যাবে এটা। যাইবা। মুরব্বি দুজন মানুষে। যাইবা। তোমার গোষ্ঠীরে আনি, গোষ্ঠী শুদ্ধ আনিয়া খাওয়াইয়া, বলে পুঞ্জি মারিয়া খাওয়াইয়া, আমার গোষ্ঠী কোন ঘুরে আনিয়া খাওয়াইয়া। শালা, জি। বাজার বেটা আছে। এই, খবরদার, তুই যদি তার লগে তার মিলাস না, তোর ঠেং থেকে ঘরে কাটিয়া রাখে। আগে বাচ্চা দিছিলাম না, দুজন দিলে আমি দুইটা। কেউ কাটাকুটি এমনি দৌড়ায়, মরি যায়। তুমি তাও জানো না। আমার ঠেং ভালা লাগছিল, এটা বললাম। ওই যে খালি মেলাই দে, কোন তো কইতাম কই না, খালি মেলাই দে, খালি মেলাই দে। তুমি কোনটা কিতা কইতা না কইতা, ঠেং পর্যন্ত কাটি দিতা। কিতা, কিতা দৌড়ান না, বুঝা। মেলাই দে। এই কান্দিস না। ইয়াল্লা, এই কি মেলাই কি? তুমিও মেলাও, কিতা সমস্যা তোমার এখানে? আল্লাহ, কি এখান চেহারা কান্তা বানাই রে। দুয়া দিন সে এটা কিচ্ছু জানে না। বাবা ভাই না। এরকম না। এই। মাবুদ, এই যাবি, যাবি, যাবি। কিতা লাগাইছো তোমরা মিলিয়া? আমি বুঝলাম না, মাথা খাই গেলে কিতা লাগি? সব আরে, কিতা লাগি রে? আমি আসলাম, তুমি যে আমার কথা বিশ্বাস করে না। তুমি যে আমার কথা বিশ্বাস করো না, লেগে না। এরে, আমার তুই যাবে তোমার ইতা জানি আমার আর ভালা লাগে না। আর ভালা লাগে না আমার ইতা। ভালা লাগে না? না। Oh my God, বাবা চলে গেছে, বাবা চলে গেছে। আচ্ছা, আচ্ছা, তোরা মিলে এই মাথা ঠিক করে দে। করে দে। এই, তুমি হাত দিচ্ছ কেন এই মাথায়? ওগুলো তো দিন বিদায় হতো, এখন আর করতে। তুমি এত বুঝবে, এটা জানো। আমি আগে বিদায় হতে চলে। যে ওখান সামনে বিদায় করো। ইতা, ইতা, ইতা আমার ভালা লাগে না। এগুলো কইলে একাম করে, আর আমার তোমারও কই একাম করে। দুইটা কিতা তাও নিচে নিতাম। আমার ওই কথা করি। প্লান করছো না কিতা কিছু? তাই খাবে মনে, তাই তো আমি। কিতা আমার মাথা যেটা মুখে দিয়ে। আমার ভালা এই, আমার বাড়িটা। ইয়ে হবে, ব্যবস্থা হবে। নাচতাম নি। মিউজিক ছাড়া, বক্স ছাড়া, নাচি। ভালো, ঠিক আছে। নাচিয়া আমি যাই। আমার বাপর বাড়ি, আমার তো মেজাজ ও দিনও খারাপ হয়ে গেছে, যেদিন আমারে কত সুন্দর করে সাজাই গুজাই লইয়া গেছে আমার বাপর বাড়ি লইয়া দিতে। লইয়া যেটা কি তার বাপর বাড়ি, আমার বাপর বাড়ি লইয়া গিয়ে পারে। আমারে কি ধরনের বান্দির লাখান খাটানি খাটাইরা নি, আমার মা বাপরে একটা বার খুঁজ লইবার দিন না, আমার মা বাপরে একটা বার দেখা চাই না। আর ওখানে মনে করো, এরে, এরে, হাছা করে বলছে, এরে, তো তোমার কোনো গাইতে নেই। সুন্দর করে কই দাও। আমার কোনো গাইতে তো অবশ্যই। আমার হউর, আমার হড়ি, এরা আমার কেউ না, আমার কেউ না। আও বা না আও, আমি এটা জানি না, এ বাবা। আমার এটা বিষয়ে কোনো আগ্রহ নেই। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। শয়তান বেটা করে বিয়া করতে মনে একটা নষ্ট হয়ে গেল। কি এক বেটার লগে আমার মা বাপে বিয়া দিছলা রে শোনা। আল্লাহ! আর যাইতে তো যাওয়ার তো সময় থাকতো, সময় পাইনি আমরা। যাইতে গিয়ে ফোন দিলাইলা আর যাইতে গিয়ে ফোন দিলাইলা আর যাইতে গিয়ে। তুমি কও চাই, ও যে উদার না মাথা না, একটা ধরি তোমার দামান্দে ফোন দিলা। কিতার লাগি আমার জরুরি দরকার যাওয়া লাগবো। তুমি যাইবার আগে পাগল হই গেলা কিতার লাগি আমি বুঝছি না। আগে যাও, বাদে গেলে বুঝবায় না কিতার লাগি খবর দিল। আমি যাইতাম না, এটা তো কইছি না, যাইরাম না। যাওয়ার পথে তো তোমার নিজে একটা সমস্যা, তুমি সব তো আগে আগে বেশি বেশি মাতো, আটো। তা আমি ওখান তোমারে কইরাম যে দামান্দে একটা ধরি কিতার লাগি ফোন দিলা, অত জরুরি বিষয়টা কিতা? আমি তো চিন্তা করি পারাম না, বেটা তো কইলো। যাই কি, গিয়া বুঝমুনি জরুরি বিষয়টা কিতা? আও। আয়, দিশা, আয়। কই বে, সুমনা কই বে? ও সুমনা। সুমনা? কে? ও ভাই, আয় বে, ও ভাই, আয়, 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 বাবা। ভাই। আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। আই রে বাবা, কিলা জানো? আমরা তো মোবাইলও দিলাম। আর বেটা, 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 খুব সুন্দর করে। আচ্ছা, আব্বা, এটা খারাপ তো এখন। ও, কইছিলাম তো। আচ্ছা, ও বাজুরি ভালো আছে রে, আল্লাহ, কতদিন বাদে না, না, না। মা, কতদিন বাদে? আমরা তো চিন্তা করি পারি না। কি করছে? এটা তো আমরা কই কতদিন বাদে? আমরা যাই, আমরা যাই, কিন্তু আমার তো খুশি না, আমার। কেন, ওরা ভুলে গেছেন, খাবার দাবার। ওই, ওই, আমি আসলে, মানে, কইছিল যে ঝামেলা একটা লাগি গেছে, মানে, আপনাদের এই যে, ও, বাড়িতে পারতেন, বেশি ঝামেলা লাগছে, ঠিক আছে? চিন্তা করতো না, কতদিন পরে আইসে রে বাবা আমার। আচ্ছা, আমি একটা জিনিস চিন্তা করি, আমি বুঝতে পারলাম না। কিতা? বেটারে আমি সকালে ফোন দিলাম। দিয়া কইলাম, "বা, আমরা আইমু বিকালে।" তে আমরা যদি বেটারে কইলাম বিকালে আইমু, বেটায় এখন বিল কইলা। ও আব্বা, তাইন কইছইন আমারে আপনারা যে আইবা। আমি সিরিয়াসলি নিছি না, আমি কইছি মনে হয় তাইন মজা করা, তাইন তো আসলে সবসময় আমার লগে মজা করা। একটা বিষয়, আরেকটা বিষয় লইয়া খালি মজা করা। আমি মনে করছি মনে হয় ঢং করার লাগি, হুট করে যে আইবা। আমি তো আছি, আমি তো আর তাইন মুখে দিছি, আমি তো তাই চুপ করো। আমরা তো আমরা পরিবারে হামেশা। হ্যাঁ। আগে সাইকেল দিনা। তাও আপনারা ফোন দিতে দিতে বেড়ায়। তবে তো আমার ফুরি যে আশ্চর্য হইল, বলে বুঝে উঠতে পারে না। আচ্ছা, দেখো, আশ্চর্য হইব না। তুমি এখন বেশি মানুষ হও। আব্বা সত্য একটু চিন্তা করে না, বললা কেন আম্মা? আপনারা কোনো কথা করবেন না। আমার ফুরির মুখ হয়ে গেছে কি করে লাগে? খাসা কি হয় ঠিক মতো? ও আম্মা, খাইতাম না, এখন আলহামদুলিল্লাহ সব তো ঠিক আছে, কোনটার তো কমতি নাই। তোমার ভালো লাগে না? একটু মানে খাপ খাপ করছিলাম, এর লাগি একটু শুকনা শুকনা লাগে মুখ। বেশি খাপ করলে খাপ করে গুলো এমনি করো। আছে তো। কি করে গো মাই, ওলান সইলে গো, ওলান খান দিয়ে একবারে দুই নেই উঠে। সইও না। ওলা সইতে করা হবে। ওই, সইতে করা হবে, সইতে করা। এটা সইতে করা আছে না? সইতে করা একটা ফুল আছে না? একটা গাছ আছে না? একটা পাতা। আঙুল সইলেও মরি যায়। ও কোনো বলা সইতে করা লাগে। সইলেও ইগু, ইয়ে হয়ে যায়, বেমার হয়ে যায়। তুমি আর বন্ধ করো মুখখান। তোর বাপর ভাত ঘুমাই তুই ঘুমিস না। অখন কামর মানুষ পাওয়া যে কষ্ট বেটি। আমি 3 মাস ধরি এগু মানুষ পাইয়া না। তুই তো যাই পাইছস, সবুর কর, ওখানে শুক্রিয়া। আল্লাহ গো মাই, তোমার দামান দেও। ও বলান অবস্থা। মানে আস্তা দিন একটা না একটা তো কাম থাকেও লাগায়, বুঝরায় তো। ওই। সিঙ্গেল সংসার। তার উপরে তোমার দামান দিকে তার অফিস থেকে আইও, কাপড় চোপড় জামা দিয়ে রাখি দিবা। ও কইলাম না নি, ওগুলো দি কিচ্ছু করাইতাম পারি না। ও আচ্ছা। ইগু ফাঁকিবাজ না গো আম্মা, বাচ্চা স্বভাব। ওরা দামান একলা হয়ে গেছে, পুরা খবর তো খাইস না। পুরা ব্রাহ্মণ। ইয়ার, ও তোমরা মাঝি, তোমরা মাঝি একটা অভ্যাস হলে বই জানিও। আমি যদি তোমরা পারলাম না, ঠিক আছে তোমরা কমেন্ট করো, বা মারতে তোমরা কেন? ও পরিমাণ লাগাইতো না। তোমরা লাগলে আমার কি করতাম? ঠিক আছে? তোমার সমস্যা? তো আব্বা পালাও, এটা না। ইয়া। ইয়া আল্লাহ, তুমি হাছা হাছা পাইছো নি? ভাইসাবে কতবার আমারে কইছো নি, বিয়া দিয়া আমার আম্মা বাবা, তোমরা আইবা, তাইন বিশ্বাস করছইন না। কে গো ভাই বিশ্বাস করছইন না? আমার বিশ্বাস করছইন না, তাইন মনে করছইন না নি, ভাইসাবের আম্মা আব্বা আইরা। তাইন তো তারারে দেখতে পারইন না। ইটা লাগি রান্না বান্না কিচ্ছু করছইন না। ইয়া আল্লাহ, তুমি ভাই কিতা? রান্না বান্না করছো না? কিতা মাতো রে, কিতা মাতো রে, যে খালি আসে আর কিতা, ইয়ো বাজার আর করছে না, তে রাইনছো না, কিতা আইতা, হাছা কই। ও আব্বা, শায়লায় কইছে, খানকিগু কইছে, আপনার দামান্দে কইছলা। আমি তার কথা বিশ্বাস করছি না, তাইন বাজারো যাইতা আছলা, আমি উল্টা কইছি, তুমি বাজারো যাইও না, বাজারো গেলে তোমার ঠেং ঠুং ফাটিয়া রাখবো, তাকে আমি কিচ্ছু রাখছি না। দামান্দে ঠেং ফাটি দিবে কইছো? ও আম্মা, তুমি বুঝতায় না, এগু তো কথার কথায় কইলাম গো। তাইন আমার লগে সব সময় খালি ফান করইন, মজা করইন। আমি বুঝছি মনে করতে পারতাম না, আমার কথা লই এগু মজা করা। এর লাগি আমি বিশ্বাস করছি না, আর বিশ্বাস না করিয়া ঘরো তো বাজার ইতা শেষ অই গেছে, মাসকাবারি বাজার আছলো শেষ অই গেছে, আর আমিও কিচ্ছু রানছি না। মারাইলিছে যে, মারাইলিছে, তে আমরা নেই, আপনি কে দাওয়াত পায়। ও। আরে তো তুমি খাইবা লাগি গেছিলে, পাগল অই গেছো তো। খাওয়া দাওয়া তো বিষয়। মান সম্মান ইজ্জত টাকা দিচ্ছে। আচ্ছা, কি কইছে? ফুরির বাড়ি কি হচ্ছে? ফুরির বাড়ি যাওয়া না, খাওয়া সমস্যা নাই। ইয়া আল্লাহ, আপনি কি আপনার লাল ফাটাতে? এই বেটি, তুই দামান্দর কথা বিশ্বাস করস না, কারণ কিতা এখন? তুই বেটার কথা কেনে হুনস না? তুই বেটার কথা কেনে হুনস না, বিশ্বাস করস না? ওই, ও বেটি মাই, হাছা কথা তো। বেটায় যখন তোরে কইলা যে আমরা আইমু, তো তুই বিশ্বাস করলে না কেনে? তুই কিতা কোনো সমস্যা নেই? ও আম্মা, বিশ্বাস করি তো, তার মাঝে কিছু সমস্যা আছে, বুঝছো নি? এর লাগি মাঝে মাঝে বিশ্বাস হয়, মাঝে মাঝে বিশ্বাস হয় না। আচ্ছা, ইটা তোমার তাইলে আমি আস্তে ধীরে কইমু না, আইছো যখন বউ, আমি তো কিছু একটা ব্যবস্থা করতে অইবো তোমার জন্য, খাওয়া দাওয়ার, বুঝছো না নি? ও আফা, আফা, তুমি তো কিচ্ছু বানাইও না, এক কাজ করো, ডাইল নিয়ে আসো, আলু কিতা কইলে তুই? সবটা মাঝে এখান কইয়া বেকার। আমার মা আর বাপরে আমি ডাইল আর আলু ভর্তা ভাজি খাওয়াইতাম না নি? আচ্ছা, ঘরো যা। ও মাই, যা। ভাই, যা, ঘরো যা। কি বলে মাথা তুই ধরিস না? যা। আমি বুঝছি, আমি বুঝছি। আব্বা, আমি দেখলাম। একটু বললাম, একটু বললাম। এই, ও ভাই, তুই আগে ভিতরে যা, যা। যাও তুমি, আমি পরে দিন। আলু ভর্তা দিয়ে ডাইল দিয়ে খাইবে বাটি। এরে, আলু ভর্তা দিয়ে ডাইল দিয়ে খাইবে বাবা। যাও, ঘরো যা। এই, তুই কই যাইতে নানি? কই যাইতে পারবি? গোরা। ওরে না, তুই কেন নানি? তুই ওরও করবি। যা। যা। কিতা? কিতা? ও ভাই, রইছে যে তুমি বুঝছো না, আমার আব্বা নাই। না, না, আমি তো শেষ। উপরে তুমি শুনছো না? না, শেষ। আমি ঘরো পাঠাইলাম। এই, কও না, ও, ও। তুমি আমার বালা জামাই না রে। ও। আব্বা আর আম্মা আইছইন, সোনা লগে কিচ্ছু নাই। না, কিচ্ছু নাই। এরে, আমি ই কিতা তো পাগল ভাই, আমার ভিতরে বাহিরে অন্তরে অন্তরে আছো তুমি, হৃদয়। সোনা লগে তুমি মানুষ নি? এই যা, যা, এই, যা। তুমি মানুষ নি? মানুষ নি? তুমি কিতা হইছে? আমার বাপ হয়ে, হ্যাঁ? বাজারে তুমি যাও। এরে, ভাইয়া, সোনা লগে, তোমার বাড়ির মানুষের লগে আমি একটু হইলেও আপ্যায়ন করছি না নি, একটু হইলেও। আমার ভিতরে বাহিরে বুঝো, বুঝে রাখি। অন্তরে। ওই, ভালো হইছে। শোনা, ও ভাই, তুমি বালা মানে, শোনা, একটু হইলেও আমি তোমার ফ্যামিলি ছিলাম, করছি না, আমি। গরু মাঝে একটা করগুলা দিছে, ভালো লাগে। ইয়া। এটা বেঙ্গর লতা না। এটা খরালি কেউ ডাকে না। মরাবাড়ি। মরাবাড়ি লাগান লাগে। আমরা মরাবাড়ি চালাইয়া তুমি। ইটা কিতা হলো কি মাত মাত? ফুরির বাড়ি আমি জোতা করি। তে মরাবাড়ি নাই। মরাবাড়ি লাগান তো। আমার কিতা লাগে আমরা এইটা। আমরা তো একবার মাতানি দরকার আছে। তোমারে কইলে আমি সকালে আমরা খাইয়া হইয়া বারো। আস্তাটা দিন আমরা খাইছি না অবশ্য। তুমি খাইবা নি? মাই গো মাই, মাই গো মাই, ফুরির বাড়ি গিয়া খাইবা। ফুরির বাড়ি খাইছইন। খাইছইন রে বউ। আমি জানি, আমি জানি নি, তাই যে রান্না বাড়া করতো না। আর দামান্দরে তো কইছো আমরা আইছি, তাই কোন গাইলাম কিতা দামান্দর দুষ নি? তে তো সমস্যা তো। ওখান তো সমস্যা, তোমার ফুরিয়ে দামান্দর কথা হুনতো না। তোমার ফুরিয়ে দামান্দর কথা কেনে বিশ্বাস করে? আমি কিতা কইতাম গো? আমি তোমার লগে আছলাম, আমি কি তারার লগে আছলাম? যে আমি কেনে হুনলো না, আমি কইতাম তোমারে। কি কোন জাতি মাত মাতো তুমি? কি বাস না বা, হে? এক ফুরি বা তোমার, এক সেরা খান, এক সেরা খান তোমার ফুরি। আমার খালি ফুরি কও কেনে, তোমার ফুরি নাই নি? এগুলো তোমার কথা পাইছে। এরে হুনো, বাপে বেটা, গাছে গুটা, মায় ঝি গাই, তুমি আর না তোমার ফুরি। টেকাত পড়লে তো কও ফুরি আমার। আমি তো খালি না, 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 আমার না, তোমার, তোমার, তোমার। আচ্ছা, তোমার মুখা বন্ধ করো। তোমার মুখা বন্ধ করো। তোমার ফুরি স্বার্থ করে লিছে, স্বার্থ করে লিছে তোমার ফুরি। দাবত দিয়া। আসলে তো, ইলা তো আর ঘটনা নাই। ইলা হয় না। না, ইলা। কিতা বুঝছো নি কিছু তুমি? কিতা বুঝতাম? আমি কিতা বুঝতাম? আর বিয়ে করে কেউ করছে। দামানও তো দেখি না। কেউ মারা গেছে, মনে হয় মাটি দেওয়া। ইস, ইতা মাতিও না রে বউ। আমার ফুরির হউর বাড়ি, যত তারপর আমার ফুরির জামাইর বাড়ি। ইটা তুমি কও কিলা? মরছে নি আর মারছে নি, ইটা কিতা তোমার? তে একটা মানুষ লড়া নাই। তেনে আমরা বিছনা উঠা দিই, আমরা ঘুমাই যাই তো। আমরা ঘুমাই যাই, ঘুমতি রইতো। বিছনা নাই তো। আমি ঘুমাই যাই। দেখি তা, ইনো বইয়া কিতা, এখন আমরা ঘুম করে চাই আমি। আই কন্টাক্ট করতাম। আর আইও, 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 আইও। কে? বাবা, সমস্যা কি বা? জি? সমস্যা কিতা বুঝতাম। ও বেটা, তুমি তো আমার দামান দিও। আর দামান হইলো গিয়ে বউ রয়ে গেছে, ফুয়া। আমরা তোমার মা বাবার সমতুল্য নাই। আমার কথা তো। না, ঠিক আছে তো। আমরা তোমার মা বাবার যোগ্য না। কি কিতা? আচ্ছা, আমার মা বাপ এক, আর আপনার এক। আচ্ছা, আচ্ছা, আমরা তো তোমার মা বাবার যোগ্য হয়ে গেছি। তে আমরা যে দুইটা মানুষ আইলাম তোমার বাড়ি, ওখান সন্ধ্যা, প্রায় সন্ধ্যা হয়েছে। তুমি একবার কেমন কই দিলে? আমার বিবিটাও গিয়া একটা সকল যায়। এই যে সিটিং রুম মধ্যে আমরা যে বসি, আমরা একটা মানুষে একটা পানি দিব তো দূর কথা। যে আমার মাথা, যে আমার একটা, তোমার আমার সমস্যা কিতা রে বাবা, আমার কই দেয় না। যদি আপনি একটু কই দিলেন, তাইলে আমি কইতাম। কিতা সমস্যা? আব্বার ওখানে শুনছে। কত খান তো বইতো গাইছি আমি। এই অন্যদিন বেটা ইলাখান আমরা আইলে বা খাইয়া চা দুই বার করে খাই দিয়া। এই আইসু কিতা অসুবিধা না, আব্বারে বইলে। আপনার এই দামান্দর ফকিরি না, না, এটা তো আপনারা বুঝতে পারছেন। আজকে উল্টা দেখলাম। ওই না। সম্পূর্ণ আপনার ফুরির দোষ। কিতা বাবা? কিতা কইতাম বাবা? আমি তো সংসার করলাম। অনেক জিনিস আমি আমার ভিতরে চাপা রাখি, কই না। না, না, তুমি চাপা রাখলে তো ক্লিয়ার বাবা। এর আগে আমি তার লগে কিছু মিছা মাত মাতছি। মিছা মাত মাতছি যে আমি কইছি আমার, তোমার বাপ মা এরা আইছইন আমার বাপ মা। আচ্ছা। তার কারণ হইল কি, আমার বাপ মা যদি তার থেকে অনুমতি লই তারা আইরা, তাই কোনো সেবা যত্ন করেন না, ফাঁকুটা দিতা না, এই নি সেই নি, তার কোমর ধরা, তার দাঁতর মেজ, কইও না, তারা আইতা পারে না, কইও আইতা না, আমি যত্ন করতে পারতাম না, খাবাইতে পারতাম না, তুমি রাখো। আমি কই না। আমি আব্বা তার লগে বিভিন্ন সময় মিছা মাতি। যেমন আমার কোনো আত্মীয় স্বজন যদি আইন, আমার আত্মীয় স্বজন আবার আমি তানরে কই না। কই তান বাপর বাড়ি কেউ আইরা, অমুক আইরা, অমুক আইরা। ওটা হই আমি মিছা মাতিয়া আমি তানরে দি রান্না বাড়া করাই। যার কারণে আপনি আজকে যখন সকালে আমারে ফোন দিছইন, ফোন দিয়া কইরা আপনারা আইবা, আমি তানরে কইছি যে আপনারা আইবা, তাইন বিশ্বাস করছইন না। তাইন মনে মনে ধরিয়া নিছইন, ও আমার কেউ আইরা। আমি মনে মনে আসিছি, আমার বাজারও যাইবার দিছইন না আব্বা, আমার টেঙ্গো ভাঙি দিবা। কেনে? আমার টেং ভাঙি দিতা। আমার যদি কেউ কেন আইন, তাই টেং ভাঙি দিতা। কথা কওয়া যায় না আব্বা, তারা এই কথাটা। শুনছো? শুনছো তোমার ফুরির বিচিকিচ্ছা? আমি একটু আগে বুঝতাম না। একটু আগে আমি কইছিলাম নি যে নে বাপে বেটা গাছে গুতা মায় ঝি খাইয়ে। তুমি আর না তোমার ফুরি হইছে গো বাতাসা। এই বেটা, আচ্ছা, তোর সমস্যা কিতা? তুমি বন্ধ করো, আমি তাইরে জিকাই। এই, তোরে কিন্তু আমি অত শিক্ষা দিছিলাম নি? হ্যাঁ রে, তুই আমার ফুরি না, আমার চলাফেরা, হউর হড়ির লগে কিলাখান আছে তুই দেখছস না? তোর নানা বাড়ির লগে, দাদার বাড়ির লগে কিলা সম্পর্ক আমার তুই দেখছস না? তুই আমার ফুরি হইয়া ওটা করতে আসলে নি? এটা করছস কিতা তুই, হ্যাঁ? আমার এখন গাল হুনাই রে, ঠিক? কিতা? তোর প্রবলেম কিতা? আমার এখন খুলিয়া কইবে তোর সমস্যা কিতা? তোর বউ রোগী কিতা? তোর এই একটা জ্বালাইনি। না, তারা তোরে কামড়াই দেয়। তারা আইলে তুই রান্না বান্না করস না, তোর আতো বেদনা, পাও বেদনা, পেটো বিষ, ফিটি চাই। আর আমরা যদি খাওয়াইতাম, শুনো, তুই সকাল থেকে রান্না বান্না আরম্ভ করস, বাজার হাট করা নিয়ে আসবো। ঠিক আছে, করস। আর বলি গেলে তোমার মাঝে। এরে মনে করবে, তোমার আর সাফ হয় না। তোমার বউ বাড়িতে আইবে, যদি তুমি ঠিক মতো আমরা সমতুল্য বা আমরা তুমি পার সেবা যত্ন তুমি করো না, তাহলে আমি কাপড় ঠিক মতো দেব না। তে গো ভাই, আমরা তুমি জীবনে তোমার বাড়ি দিই না, আমরা জীবনে তোমার বাড়ি দিতাম না। আমরা ইটা খাইলে ইটা অইবো হারাম, হারাম অইবো। ওই, ও খালা, ও মামা, ভাইসাবর বাড়ি থাকি নানি যখন মেহমান আয় নানি, হে মেহমান টেহমান আয়, তখন আপায় দুইটা ভাইসাবরে কুটাই না, আল্লাহ, আমি তো লইয়া নানি ও কুটাই। ও বেটি মাই, তুই কই আসলে মাই? ও তো কুটাই মনে করছে, আপনারা যে আনছো, তাই হিংসা করলাম, মনে করছে। তুই মনে করছো মাই গালি দিব না? ওই জায়গা মনে করছে, ভাইসাব আমার কুটবো। না, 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 না। ওর মধ্যে টান দে আমি কুটবো, টান দে আমি কুটবো। বুঝছো? টান দে আমি ছেড়ে। তোরে হাস আচ্ছা, ওরা, ওরা, তারপরে ভুল করতে কি মাথা না কেন? ছি, শোনো। আব্বা, আমার ভুল হইছে, আমি আর এরকম করতাম না। আসলে আমার বুঝা উচিত আসলো, সব শ্বশুর শাশুড়ি, হাজবেন্ডর ফ্যামিলি মানুষও নিজর ফ্যামিলি। একটা ফ্যামিলি ছাড়িয়া আইছি, তান ফ্যামিলিরে আমার নিজর ফ্যামিলি মনে করা উচিত। ওই, ওই। তুমি তো শিক্ষা দিছো, আমার যেটুকু শিক্ষা দিছো, আমি লইতে পারছি না, এটা আমার ভুল। আব্বা, আর এরকম কোনো সময় ভুল হইতো না। এখানে আমরা বেটা, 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 মাথা কিছু নাই। আচ্ছা, আব্বা, আমি বাজারে, আমি বাজারে খাইয়ে দিই। আচ্ছা।